তুমারে বারবার কইছি, ভাতে তো সাতাইবো, একটু ব্যায়াম টিয়াম করো না। সকাল 9টা 10টার আগে তুমার ঘুম ভাঙ্গে না, অখন রইলো নি ঘুমাইবার সময়? ই কি জাতর মাত মাতো? শরীলে কিতা আমার আরাম চায় না নি? সারাটা দিন কাম করি আমি। কাম করো তো ঠিক আছে, অখন আটতায় না নি? যুদি আটো না, তে নু পরে নু এমন বেমারে পাইবার, বিছনা থাকি উঠতে পারতায় না। আচ্ছা। আমি বারোইয়া যাইতাম, আমার 2000 টেকা লাগবো। হ্যাঁ? ও বেটি, 2000-এ অইবো নি? না আর দিতাম? ও আব্বা, কালকে 5000 টেকা দিছলা না নি? অখান থাকি 3000 টেকা খরচ করছি, আর 2000 টেকা রই গেছে। অতার লাগি কইছি 2000 টেকা। আপাতত অই যিবো, পরে লাগলে কইমু নে। ও বেটি, ই কেনে 2000 বাঁচাইলায় কালকে? তুমি খরচ করিলিতায়, লাগলে আজকে আরো টেকা 5000 নিতায়, কুনু সমস্যা নাই। ও আব্বা, টেকা তো আরো লাগবো। সামনের সপ্তাহে তো আমরা পিকনিকো যাইমু, তখন বড় অঙ্কের টেকা লাগবো। তুমি কিন্তু না করতে পারতায় না, আমি জানি তুমি না করতায় না। ও হুনো মাত, আমি কুনুদিন না করছি নি? তুমার যে সময় যত লাগে খালি বাবারে কইবায়, দিলাইমু, ফট করি দিলাইমু। একটা জিনিস বুঝলাম না, আমি তুমার কাছে 100টা টেকা খুঁজলে পাই না, আর ফুড়িয়ে টেকা খুঁজতে লেট অয় আর দিতে তুমার লেট অয় না। অত টেকা নিয়া তাই কানো খরচ করে, কিতার লাগি খরচ করে, ইখান তুমি জিকাইতায় না নি, হে রে? বাবা, বাবা, এর হুনো, অত হুয়াক বালা নায়। ও আব্বা। হ্যাঁ? আম্মায় আমারে দেখতেও পারইন না। না, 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 কান্দিও না, কান্দিও না। তুমার মায় কইলে কিতা অইছে? আমি কিতা তান কথা হুনি? সবটা তুমি মাতো কিতা লাগি গো, শুনা? আমার ফুড়িরে আমি হকলতা দিলিমু, সারা সম্পদ ঢালি দিমু। তুমার সমস্যা অইছে, যেছাতা করুক, খরচ করুক, ফালাই দেউক, তুমি টেকা নিয়া ফুকরিত ফালাইবা, অলা ছিটাইবা, ছিটাইবা দরকার লাগে, গাঙ্গো ফালাইবা, বুঝছো নি? খালো ফালাইবা, বিলো ফালাইবা, আমার কুনু আপত্তি নাই। আমার একমাত্র ফুড়ি, খরচ করলে আমার ফুড়িয়ে করবো, আমার তো খবর লইয়া লাভ নাই। হাছানি, অত হুয়াক বালা নায়। হ্যাঁ? ও মাই, কান্দিও না, তুমি কই যাইতায় যাওগি। ঠিক আছে আব্বা, আমি যাইরামগি, কিন্তু তুমি আম্মারে বালা করি বুঝাইয়া কও, তাইন কুনুখানো যাওয়ার আগে আমার মন বেজার করি দিলাইন। আচ্ছা, আচ্ছা, কইমু নে তুমার মারে, তুমার মার কথা মাতিয়া লাভ নাই। ও মাই, এরে, যাইরায় রাইতে 9টা 10টার ভিতরে আইও, বুঝছো নি? খামোখাই 12টা বাজাইও না, হ্যাঁ? আচ্ছা আব্বা, তাড়াতাড়ি আওয়ার চেষ্টা করমু নে। আচ্ছা, যাইগি। আচ্ছা, যাও, আল্লাহর হাওলা, ফি আমানিল্লাহ। এরে, তুমারে একটা কথা কই, ফুড়িরে যে লাই দিয়া দিয়া মাথাত তুলরায়, একদিন তুমি পস্তাইবায়, ইখান আমি তুমারে কইয়া রাখলাম। ওই, ওই, পস্তাইমু, পস্তাইমু, আমার এক ফুড়ি, এক ফুড়ির বায় যদি মায়া করি না, তে করতাম গাউয়ালারে। হিংসা কুনকুনানো, সবতাত খালি হিংসামি করে। তুমার ই বয়স অইছে নি, তুমি আস্তায় ফাটতায়, তুমি টেকা লইয়া গিয়া নারিং বিরিং করতায়। ই তখন ফুড়ির বয়স, ফুড়ি একটু বাড়া বুড়া যাইবো, চাইনিজ টাইনিজ খাইবো, ফুড়ির পয়সার দরকার। এ রাজু, ই যে বয়সো তুই পান খাওয়া শিখছত না নি? তুই তো আমার দাদা লাখান অইছি রে, বুড়া অইছি রে, দেখলাম আমার গেছে লাগে। ই পান খাওয়ার অভ্যাস ছাড়ছ না নি? তুই তোর আম্মায় জিজ্ঞাসা আমার কিতা ডাকইন? কিতা ডাকইন? জিজ্ঞাসা না। বাবা ডাকইন না কিতা? জিজ্ঞাসা। বাবা তো ডাকইন বে, বাউর চুট্টারে এমনেও বাবা ডাকতা পারইন, এর লাগি কিতা তুই আমার দাদা অইযিবি নি? তো দাদা না নি তে। হুন, হুন, পাকনামি করিস না। তুই কুনুদিন আমার দাদা অইতে পারতে না। আম্মায় ডাকইন, ইতা ঢং করইন। এর লাগি যে আমি তোরে দাদা ডাকমু, ইতা কুনু সময় চিন্তা করিস না। আচ্ছা, হুন, তোর লগে আমার আরো কিছু মাত আছিল, দরকারি মাত আছিল। ক, ক, কিতা? তুই যুদি আমারে একটু সময় দেস না নি, তাইলে আমি তোর লগে অউ কথাখান মাততাম। কিতা? কিতা কইতে রে ভাই, কইলা? আমি খুব মজার গেম খেলরাম। মনো কর আমি একটা জাগাত আটকি গেছি, বুঝছত নি? তুই যুদি আমারে একটু সাহায্য করস, আমার ফ্যামিলি থাকি, আমি তো ই জিনিসটা মাততাম পারতাম না। অউ মাতটা কি তুই আমার ফ্যামিলিত মাতবি? অখানটা তুই সাহায্য করতে পারবি নি আমার লাগি? আচ্ছা, আচ্ছা, কইমু নে, সমস্যা নাই। ও, আচ্ছা নি। এ, রাজীব, তা তোর লগে পরে মাতমু নে, যাইগি। আচ্ছা বন্ধু, চালাইয়া যাও বন্ধু, চালাইয়া যাও। যা, তাইলে ও কথা তো আগে আগে মাত। বুঝলাম না কিচ্ছু। হকল সময় তুমার কান্দাত একজন দুইজন মানুষ থাকে। তুমি কিতা চাও নি সবাই জানতো তুমার আর আমার ভালোবাসার কথা? আল্লাহ, তুমার আর আমার ভালোবাসার ইটা জানলে সমস্যা কিতা? ইটা লইয়া তুমি মাইন্ড করো কেনে? আসলা কেনে তুমি? কইরাম ওই যে তুমি আইয়া তারে পাইয়া তুমি যেনে কিলা মুখ করছো, তুমি আসলে ইলা মুখ রাখতে না। তুমার মুখ সব সময় ওলা থাকলে ভালা লাগে না, ভালা লাগে হাসি মুখ থাকলে। বুঝলাম না, আমি কুন সময় হাসমু, কুন সময় মুখ বেজার করি রাখমু, তুমার কিতা কইয়া দেওয়া লাগবো নি? একটা কথা, আমি যখনও আই তুমার কান্দাত একজন না একজন মানুষ থাকে, কেনে কওছাইন? ও, অউ কথা নি। আচ্ছা, তুমি যুদি চাও না নি, আজকের পর থাকি আর কেউ থাকতো নায় আমার ইনো, আমি একলাউ থাকমু। আমি কেনে রাখি আমার লগে জানো নি? আমি যে সময় একলা পারতাম না আমার বাড়িত জানাইতাম বা কুনু কারণে তো বিয়ার বরযাত্রী লাগবো না নি, ই সময় তো মানুষ লাগবো, মানুষ ছাড়া কিতা অইবো নি? ই সময় কইবো, "বেটা প্রেম করলে একলা একলা, অখন কেনে আমরা যাইতাম বিয়াত?" পরে বরযাত্রী শর্ট পড়বো না নি, এর লাগিও একটু বেশি বেশি মানুষ রাখি, আইজ এগু, কাইল এগু, পরদিন এগু, অউ অতা করি। অতার লাগি তো বাইচ্চাইন্তরে লইয়া তুমি ঘুরতায় নি? বাইচ্চাইন না আসলে দেখতে বড় সড় লাগে, কিন্তু বাইচ্চাইন্তর লাখান এখনো গেম খেলে। আর আমারে যদি দেখে রাস্তাঘাটে আটিয়া, ভাবি, ভাবি করে, বাইচ্চাইন্তর লাখান। অতা আমার বিরক্ত লাগে। হ্যাঁ, অউ এর লাগি তো ইতারে রাখি, ইতায় বিশ্বাসঘাতকতা করতো নায়। তুমারে তো কইছে না, "I love you, I love you", একটা ফুল দেই, ইতা তো কইছে না। ভাবি ডাকছে, মানি আমার বউ তুমি নানি, তারা তো ভাবি অয়, তারা তো ইতা ডাকতো, ইতা তো খুশি। অউ দেখছো নি, এর লাগি তো আমি ইতারে রাখি, আমার পয়েন্ট বাড়াইবার লাগি। পয়েন্ট অবশ্য বাড়ি গেছে, এলাকার অনেকেউ জানে এখন তুমার আর আমার সম্পর্ক। আর আমার বয়সী যতগু আছে, সবটিন্তে তুমারে মনে প্রাণে ভাবি হিসাবেউ চিনে। অইছে, ইতা কথা বাদ দেও। কালকে তুমার লগে ঘুরানির পরেও আমার কাছ থাকি 2000 টেকা রইছিল নানি? আইজকে আরো 2000 টেকা লই আইছি। কত অইলো? 4000। এখন তুমি দিবায় 2000। কত অইলো? 6000। 6000 টেকা লইয়া এখন আমরা যাইমু রেস্টুরেন্টো। খাইমু, ঘুরাইমু, সারাদিন আনন্দ ফুর্তি করার পরে রাইতে ডিনার করি বাড়িত যাইমু। ওকে? সমস্যা নাই, আমার সমস্যা নাই। তুমি আমার গেছে 2000 চাইছো, আমি তুমারে আরো 3000 দিমু, মানে 5000 দিমু। আজকে তুমি কিতা খাইতায় অখান আমারে খালি কইবায়। তবে একটা জিনিস, আজকেও কিন্তু তুমার আর আমার একটা সিদ্ধান্ত অইযিবো, আমরা কুন দিন, কুন অবস্থায়, কিভাবে। সিদ্ধান্ত? কিতার সিদ্ধান্ত বাবা? আগামী দিনর পরিকল্পনা। ওকে, চলো, এখন আমরা গিয়া খাইমু, দইমু, ওটা। আচ্ছা, একটা জিনিস আমি তুমার গেছ থাকি জানতাম চাইরাম, তুমি যখন কইলায় আজকে তুমি একবারে ডিনার উনার করিয়া ঘরো যাইবায়, তে তুমি অখন উঠিয়া হুঠাৎ করিয়া আইলা এখানে, কিতা লাগি? আইতাম না তো কিতা করতাম? হ্যাঁ, রেস্টুরেন্টো যখন বওয়াত আছলাম, তখন তুমি অউ সাইডর ফুড়ির বায় খালি চাই রইছো কেনে? কেনে চাই রইছো? অউ ফুড়ি কিতা আমার থাকি সুন্দর নি? আল্লাহ, ইনো আমি তো একবার খালি আমার চউখে চউখে ফুড়ির চউখ পড়ছে, আমি একবার দেখছি, ইনো সমস্যা কিতা? কিতা কইলে? তুমি একবার দেখছো না নি? আমি কিতা চউখে অন্ধ নি? আমি কিতা কম দেখি নি চউখে, হ্যাঁ? আমি তো দেখছি তুমি খালি অউ ফুড়ির বায় চাই রইছো। কেনে? কেনে তুমি অউ ফুড়ির বায় চাই রইতায়? আমি কত শখ করি আইজকে কইছি সারাদিন ঘুরাইমু, খাইমু, রাইতকে ডিনার করি বাড়ি যাইমু, কিন্তু তুমি কিতা করলায়? তুমি আমার মুডটাও নষ্ট করি দিলাইলায়। আচ্ছা, ইনো তুমি একবার যুদি আমি চাই উলাই না নি, এমন কিতা অইছে? ই ফুড়ি তো কুন্তা নায়, তুমি তো আমার সব। তুমারে লইয়া আমি কাইলও গেছি, আইজও যাইরাম, আগামীতেও যাইমু। তুমারে লইয়া আমার ভবিষ্যৎ পরিকল্পনা অনেক জিনিস, তুমি আর আমি তো অইন্য জিনিস। ই ফুড়িরে একবার দেখছি, ইটা তো বাদ। একবার, একবার কেনে দেখতায়? কেনে একবার দেখতায়? তুমি ইদিকে তাকাইতায় কেনে? আমি যখন তুমার কান্দাত আছি, তুমি ইবায় চাইতায় কেনে? কেনে তুমি চাইতায়? আচ্ছা, আমার ভুল অইছে, মনো করো আমার ভুল অইছে। এখন তুমি আইও, এরে ডিনার করিয়া এরপরে যাইবা। না, ডিনার করতাম না, যাইতাম না তুমার লগে আর। ইয়াল্লা, লা, লা, ইলা অইবো কিলা? তুমি যুদি এখন আমার ইন থাকি যাওগি তে, বাড়িত গিয়া কিতা কইবা? বাড়িত তো কইয়া আইছো ডিনার করিয়া যাইবা। তো কিতা করতাম? কিতা করতাম আমি? তুমি আমার মনটাও নষ্ট করিলাইছো। তুমি কেনে বাইরের ফুড়ির বায় চাইতায়? হ্যাঁ, আমি দেখতে কিতা অসুন্দর নি? তুমি অসুন্দর অইতায় কেনে? তুমার মতো সুন্দরী একজন মেয়ে, আমার জানা মতো তো তুমার মতো সুন্দরী আর কেউ নাই। এর লাগি তো আমি তুমারে মনে প্রাণে বালা পাই। তুমারে বালা পাইয়াও তো আমি তুমারে সময় দিরাম, তুমার লগে আমি ডিনার করতাম চাইরাম, তুমি যখন, আচ্ছা, এক কাম করো না, আইও, ডিনার করি আইবা। না, আমি যখন একবার কইছি যাইতাম না, তখন যাইতাম না। আমি আমার বাপর একমাত্র ফুড়ি, আমি যেটা কই, অকটা করিয়া ছাড়ি। আমি যখন কইছি আইজকে যাইতাম না, আইজকে যাইতাম না, কালকে যাইমু। শুনো, তুমি যুদি আমার লগে যাইতে চাও, তাইলে কালকে 5000 টেকা লই আইবে, আর আমিও আমার বাপর কাছ থাকি আর 10,000 টেকা লই আইমু। মনো থাকবো নি? ইয়া আল্লাহ, ই কিতা কও? দেখো চাইবা, কত কষ্ট করি আগে আমি মিলাইছলাম 5000, দুই দিনে তাও খরচ করছি 2000, 2000 করি। আইজ কইয়া যার 5000 মিলাইয়া লইয়া আইতাম কাইল। 5000 আমি পাইমু কই? 5000 মিলানি তো সম্ভব নায়। ইলা আর প্রেম করিয়া অইতো নায়। এক কাম করতে অইবো, বুদ্ধি করিয়া কাইল যে সময় আইবো, অউ অবস্থায় আমার ঘরো তুলিলিমু। বুদ্ধি করিয়া অকটাউ করতে অইবো। হুনো গো মাই, তুমার যে সময় যে একটা দরকার পড়ে, খালি বাবারে কইবায়, কুনু সময় টেকা পয়সা কুন্তা নাই, তেজপাতা। তুমি আমার একমাত্র ফুড়ি, যে সময় যত লাগে, খালি একবারটা খালি হুনাইলেও, বাপরে, বুঝছো নি? আচ্ছা আব্বা, তুমি আবার ইতা আম্মারে হুনানি যাইও না, তখন মানে আম্মা খালি চিল্লাইন আমার লগে। দূর বেটি, তোর মারে হুনাইতাম কিতার লাগি? তোর মারে হুনানি দরকার, তোর মার টেকা না আমার টেকা? না। বুঝলাম না, চউখ ইশারা দিয়া দিয়া আমার বাপ ফুড়িয়ে মাতো, আমারে দেখিয়া মাত বন্ধ করিলায় কেনে? হ্যাঁ? ভাত না, না, কুন্তা না, এমনেউ। এমনেউ? না, না, ভাঙ্গিয়া কওয়া লাগবো, কিতা অইছে? কিতা অইছে? না, না, অউ তো আমার ফুড়িয়ে কর টেকা পয়সা অখন আর বেশি করি দিতাম না, কম দিলেউ অইবো, অখন বেশি টেকা লাগে না আমার ফুড়ির, অতা মাতের আর কি। আব্বা, আমি ই কথা কুন সময় কইলাম? টেকা পয়সা তো লাগবো আমার। ও, বুঝছি। লাগতো না, আমার টেকা লাগতো না, আম্মা, আমার টেকা লাগতো না। না, না, টেকা লাগতো না কেনে গো মাই, টেকা নু। টেকা তো আর আমার নায়, তুমার বাপর টেকা তুমারে দিতা। দিয়া যাউক্কা, আমার কুনু সমস্যা নাই। কিন্তু একটা জিনিস মনো রাখিও, ফুরিরে যে লাই দিয়া দিয়া মাথাত তুলরায়, পরে কিন্তু পস্তাইবায় একদিন। না, না, ইতা মাথা খারাপ নি। আমি আসলে ইতা ওই যে ঢং তামশা করি আর কি। ফুড়ি তো 2 দিন বাদে এগুলি জামাইর ঘরর লাগি। আমি কিন্তু তুমারে হুয়াক করি নি গো মা? না আব্বা, তুমি আমারে হুয়াক করো না, আম্মায় হুয়াক করে না। জানো নি আম্মা, তুমার কথা কওয়ার পর থাকি আব্বা আমারে আর টেকাও দেইন না, আমিও টেকা নেই না। অয় গো মাই, আমি জানি তুমার বাপে তুমারে টেকা দিবা কি না না দিবা। তুমারে যে টেকা না দিলে তান যে ঘুম লাগতো না, তাও আমার বালা মতে জানা আছে। আমি হুয়াক করি না, ইখান ঠিক আছে, তুমার বাপে তুমারে হুয়াক করইন, ইখান ঠিক আছে। কিন্তু কি একটা জিনিস মনো রাখিও, তুমারে আমি কইরাম, ই যে হুয়াক করি করি ফুড়ি মাথাত তুলরায়, একদিন তুমি হুয়াকর লাগি পস্তাইবায়। কিন্তু বুঝলাম না, আমার অত পুরানা কাপড় আমার বিয়ার, আমার হউরর আতর, আমার জামাইর আতর, আমার মা বাপর আতর, ইতা কাপড় আলমারি থাকি কিগিয়ে বার করলো? আমার তো ফুড়িও এগু নাই যে অগুর দরকার, অগিয়ে বার করবো। ইতা নিয়া কে কিতা করে? আমি তো ও আম্মা। হিসাব, এ? তুমি ওবা, আমার ইতা কাপড় কিতা লাগিবা? আমি বার করছি। কেনে? ইতা ওই যে ইস্ত্রি দিতাম নিয়া। বাবারে, আমার ইস্ত্রি করা আছে। না, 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 ইস্ত্রি না দিলে তো সুন্দর নষ্ট। এই বেটা, ওরে তো ইস্ত্রি করাইতে তোর পয়সা আছে নি? তোর দোকানদারে কিতা তোরে মাগনা দিলাইবো নি? না। খবিসর খবিস, আমারে কি জাত সাতানি। আচ্ছা, বুঝছি, বুঝছি, বাদ দাও। তুমি বাদ দেওয়ার দরকার নাই। অনো টেকা তৈ নাই, খলইর ভিতরে টেকা তৈ নাই, আসে ডিম পাড়ে ডিমও নাই, খাসাও নাই। ও আল্লাহ মাবুদ, আমার রাম ছাগল আইয়া বালা প্যান্ট, বালা শার্ট ইতা এমনে পিনতাম নি। ও তো, ওটা টেকা থাকে। আচ্ছা, আজকে 2 ও মাইলে নে ওরা। তে তো তুই আমার রাম ছাগল বেচিয়া এই প্যান্ট শার্ট লইছত, আর রানিং বিরিং করে জুতা পিন্দে, ইতা পিন্দে, ইতা পিন্দে। ও আল্লাহ রে আল্লাহ। আমি কই যাইতাম রে বা, আমার সপ্তাহ শেষ করিলাম। আমি কুন্তা রাখতাম পারি না, আছে কুয়ানি, আছে কুয়ানি। ও আম্মা, 2000 টেকা দিবায় নি? হুনলায়নি? হুনলায়নি অত বেদরদর বাইচ্চা। অউ যে আমি আহাজারি কররাম, কানরাম। আমি কিলা জুড়াতালি দি সংসার চালাইরাম, 1 টেকা রুজি করে না। ও বেজাতর বেজাত, শরম করে না নি রে? এই জানোয়ার কর যে তোরে টেকা দিতাম, তোরে 2000 টেকা দিতাম। মনে কর, দুইও গালো দুই চড় দিতাম। বুঝছি, দেওয়া লাগতো না। দেওয়া লাগতো না, যো। হুনো। ইনো কিতা? হউ দেখো, হউ দেখো, চুরর বাইচ্চা মনে কয় গুয়ার থরি লইয়া যানি। হারছে, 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 হারছে। অউ গুয়ার থরি নিয়া বেচিলিবো। আল্লাহ, আমি শান্তিতে যে আস্তা বছর গুয়া খাইমু, তার উপায় নাই। আমার আলু, গুয়া, যেন যেতা পার নিয়া বেচে। না কুনুগুরে দিলায়, আল্লায়উ জানইন আর হে জানে। আমার আল্লাহ সাতানি সাতান। দেখরায়নি, দেখরায়নি। আমার অত পুরানা জিনিস বার করি লইছে। আমার কাপড় নিয়া বেচিলিতো। কয় ইস্ত্রি করতো। ইস্ত্রি মাগনা অয়নি। আমার রইদো হুকাইয়া ঠিকঠাক করি আমি বুড়া বেটি তুই অতা নিয়া বেচিলাম। ঘরর চাউল আমি দেখি এক নমুনায়, বাদর দিন রানবার সময় পাই আর এক নমুনায়, চাউল নাই। হায় রে আল্লাহ, হায় রে দুখ কাটাই কইতাম, মাই নাই কইতাম, গাং নাই দইতাম, কপাল তো খারাপ। আজকে তো খালি ঘুরাইরাম আর গাড়াইরাম। তোর তো কুনু কাম কাজ নাই, তুই আমারে লইয়াও পড়ি রইছস। মনটাও বেজার, একটা গান গা। আমার মন ফুরফুরা। হ্যাঁ? ফুরফুরা একটা গান ধরলি। ফুরফুরা? গাছাইন দেখি। তারার গান গাই। তারার গান? হয়। বন্ধু, দিনের বেলা তারার গান। সমস্যা নাই, দিনের বেলা তো গাইতা, রাইত তো আর গাওয়ার সময় আছে নি, তিন গাও গাইলেই। গাছাইন। একা আকাশের তারা তুই একা গুনিস নে, একটু গুনতে দে দিস মোর। দে দিস মোরে। এর বেটা, ইলা না। হ্যাঁ? একা আকাশের তারা তুই একা গুনিস নে, গুনতে দে দিস কিছু মোরে, ওরে সব ভালো তুই একা বাসিস নে, একটু ভালোবাসতে দিস মোরে। ও, ওই যে, ওই যে, ওই যে। যা, যা। সব ভালো তুই একা বাসিস নে, একটু ভালোবাসতে দিস মোরে। এই, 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 ও দে, ওগুলা মাতিস না। গান গা, আমরা আবার গান গাই। ঠিক আছে? সে তারা তুই একা গুনিস নে, একটু গুনতে দে দিস মোরে, ওরে সব ভালো তুই। চুমকি চলেছে একা পথে, সঙ্গী হতে দোষ কি তাতে? রাগ করো না সুন্দরী গো, রাগলে লাগে তোমায় আরো এই ফুয়াইন, ভালো। তুমরার কিতা অইছে? প্রতিদিন রাস্তা বায় যাইতে পারি না, তুমরা ডিস্টার্ব করো। তুমরার কিতা অইছে? তুমরার রহস্যটা কিতা, হ্যাঁ? ডিস্টার্ব দিরাম? আমরা আবার কিতা করলাম? এতে যদি কেউ ডিস্টার্ব অইয়া থাকে, তাইলে কিচ্ছু করার নাই। ওই, আমরা গান গাওয়াতে যদি কেউ ডিস্টার্ব অয়, তে তো আমরার দোষ ইখান নাই। ওই। গান গাইরায় বালা কথা, আমি একটা মেয়ে মানুষ, আমি যে রাস্তা বায় আটিয়া যাইরাম, মাইনষে তো মনো করবা আমারে দেখিয়া গান গাইরায়। হ্যাঁ? এরে, তুমারে দেখি আমরা গান গাইতাম কেনে? তুমার লগে আমরার লাইন না সম্পর্ক, কোনটা? এই, সাবধান, মুখ সামলাইয়া মাতবে। আমি কার ফুড়ি জানোস নি? কেনে জানতাম না, অফকোর্স জানি। হ্যাঁ? তো কিতা অইতো? কিতা অইতো নানি? আমার আব্বার কাছে বিচার দিলে ইখানো উবাইয়া আর গান গাইতে পারতায় না। ও হুনো, ইনো আবার বিচারর কিতা অইলো? ইনো তো আমরা তুমারে ডিস্টার্ব দিরাম না। আর তুমি আমরা কেমনে গান গাইরাম? কেনে বা তুমার বাপর গেছে গিয়া বিচার দিতায়? ওই যে। আমার আব্বার কথা হুনিয়া এখনো বিলাই অই গেছো নি? এখনো তো কিচ্ছু করছি না। যদি আমার আব্বার কাছে বিচার দেই, যে গাছর কান্দাত উবাইছো, ই গাছও থাকতো না, আর তুমি তাইনও থাকতা নায়। মনো থাকে যেন। গাছ থাকছে না, মনো থাকে যেন। চুমকি চলেছে একা পথে, সঙ্গী হতে দোষ কি তাতে? রাগ করো না সুন্দরী গো, রাগলে লাগে তোমায় আরো ভালো। ভালো হলো। ওই। আগুয়াই। কি পাওয়ারি মাত মাত দিয়ে গেল। আচ্ছা, গাছ কাটিয়া ফালাইতা, আর কুন্তা ফাইদা না। বাপরে চিনাস। সেই ঘর উড়াইয়া নিল কালবৈশাখী ঝড়ে, মনটাই আমার ছটফট করে, বুকে হাহাকার আমার। ভালোবাসার ময়না পাখি এখন জানি কার, আমার ভালোবাসার ময়না পাখি। এই, কিতা লাগাইছো? হ্যাঁ? তুমরা তো বেশি বাড়ি গেছো, এ দেখা যায়। তুমরারে একটা শিক্ষা দেওয়া লাগবো, তুমরারে ইলাখান ছাড়লে অইতো না, বুঝিলাইছি আমি। হাছানি, ও সোনা, কিতা শিক্ষা দিতা? কইলেও আমরা কিন্তু আমরা রাজি আছি। আবার কিলাখান মাতের, হ্যাঁ? ভদ্রভাবে মাত। ভদ্র আর অভদ্র ইনো কিতা আছে? শিক্ষা তো শিক্ষা। ওই, ওই, তুমি শিখাইতায় আমরা শিখতাম, তুমি লেখাইতায় আমরা লেখতাম। বুঝছি, সুজা আঙ্গুলে ঘি উঠতো না, আঙ্গুলে একটু বেঁকা করা লাগবো না নাকি? মনে করছো কিতা আমি মহিলা মানুষ, আমি কিচ্ছু করতে পারতাম না, নানি? ওখানে দাঁড়াও, দেখো আমি কিতা করতে পারি। ও সোনার মাই গো, তাইন বেটা আছলা কোন দিনও? এ বেটা, কিতা শিক্ষা দিব কইয়া গেল? দূর শিক্ষা, তাই নিজেও শিক্ষা নাই, আমরারে শিক্ষা দিত, খাইয়া কাম পাইছস না। বুঝছি। তাই শিক্ষা দিবার দিন আইবো। ফুরিনতে ইতা রাস্তাঘাটে চলতে অইলে তাফালিংর ডায়লগ দিব, হ্যাঁ? আরে বাবা, বড়ই ধরলে তো কতজন এইটা না হয়, আমরা উঠাইলাম তো, কিতা অইলা? আয়। আও। এই দিন দিন তো চেহারা খুব সুন্দর অয়। মেকআপ মারে। হুনো, আমার একটা জিনিস তুমার ফায়সালা করি দেওয়া লাগবো। কতদিন কইতে চাইরাম তুমারে, কইমু, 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 কিন্তু কওয়া আর অইয়া উঠের না, বুঝছো নি? রাস্তাঘাটে আটতে পারি না, দুইটা ফুয়ায় আমারে খালি ডিস্টার্ব করে। এই কিতা কও? কইছলাম আব্বারে কইমু, কিন্তু আব্বারে কইলে তো আরো বেজাল আরো বাড়ি যাইবো। আব্বা ইতারে দিলাইবা পুলিশর কাছে। আমি চাইরাম না অত বড় একটা, মানে অপরাধর লাগি অত বড় শাস্তি দেওয়ার লাগি। হুনো, ইতার শাস্তি আরো বড় শাস্তি অইবো। আমি দিমু ইতারে শাস্তি, তুমার আব্বায় দেওয়া লাগতো নায়। খালি আমারে খালি কইবায় কুনানো গেলে ওতারে পাইমু, অউ অইযিবো, আর লাগতো নায়। আর কুনানো, আমরা বাড়ির রাস্তাত প্রতিদিন যেবায় আই আমি আকিল। ওহো, তাইলে ঠিক আছে। আচ্ছা, ই মানুষটার নাম কিতা কইতে পারবে নি আমারে? ও তো পারতাম না কেনে, ফুরুতার, কিতা জানি ইগুর নাম, ফুরুতার, নাম না কইলে তো সমস্যা আছে, নাম বাউ, বাউ, চিন্তা করি দেখি, ফুরুতার সুমন। সুমন, আচ্ছা বুঝছি, একলগে চলেন, ইতারে আমি আরো দুই দিন পাইছি এক জায়গাত। আচ্ছা ঠিক আছে, আমি ইতারে একটা শিক্ষা দিরাম, সমস্যা নাই। তবে তুমার লগে শিক্ষা দেওয়াও লাগবো কিন্তু। ঠিক আছে, শিক্ষা দিমু। আচ্ছা, তুমি যে কইছলায় টেকা লই আইছো নি? 10,000? অয়, লই আইছি, লই আইতাম না কেনে? কও চাইন, আমি তুমারে কইয়া গেছি কিতা? ঠিক আছে। লই আইমু। তার মানে লই আইছি। ঠিক আছে, এখন আমি নু সিদ্ধান্ত একটু চেঞ্জ করছি। হুনো, আমি চাইরাম কিতা জানো নি? একটা সারপ্রাইজ রেডি করছি তুমার লাগি। সারপ্রাইজ? অয়। কিতা সারপ্রাইজ? সারপ্রাইজ অইলো গিয়া, সবে যেভাবে বিয়া করে আমরা ইলা বিয়া করতাম নায়। তুমি আর আমি নানি, তুমার আব্বা আম্মারে তুমি একটা সারপ্রাইজ দিবায়, আমি আমার আম্মারে একটা সারপ্রাইজ দিমু, দুইজনে মিলিয়া কিন্তু ইটা করতে অইবো। কিতা কইরায়? আমি তো কিচ্ছু বুঝলাম না। কুন্তা বুঝা লাগতো নায়, তুমি খালি নানি, তুমি যদি ইটাত রাজি অই যাও নানি, দেখবায়নে সব ঠিক অইছে। তুমিও রাজি অই যাও, রাজি অই যাও, দেখবায়নে সব সমাধান অই যাইবো। তুমার আব্বা আম্মায় খুঁজিয়া আইবা তুমারে, তুকাইয়া বার করবা, তুমিও বুঝিলিলায় যে তুমার কতখান, বুঝছো নি, ফ্যামিলিত কতখান গুরুত্ব আছে। ঠিক আছে? ঠিক আছে, তুমি যখন কইরায় তখন আমিও রাজি। সবতার পরে আমি তো চাই তুমার লগে থাকতাম। এখন যাইবায় গি বাড়িত নানি, বাড়িত গিয়া নানি, তুমি পয়লা গিয়া তুমি ওই যে তুমার কিছু কাপড় চোপড় লইয়া বাড়ি যাইবায়, আর আমি পরে তুমারে লইয়া, হ্যাঁ? আচ্ছা, ইতা লইয়া তুমার টেনশন করা লাগতো না, ইতা আমার উপরে ছাড়ি দাও। ওকে, আর রাস্তাঘাটো আমি কিন্তু পাহারা দিরাম, ওতারে পাইলে ইতারে উচিত শিক্ষা দিমু, তুমি কিন্তু লেট করিও না, আইও। ওকে। ওকে। দেখো চাইন ভাই, রাইত অই গেল। হ্যালো, চুপ। অত লেট করে। বুঝো না কেন, লেট একটু অইবো না? অইবো। ইবে আগুন জ্বলে রে, নেশার আগুন। পাইছি। ও, তাই আমারে ডিস্টার্ব করে। ও, তাই নি? অয়। এই, তোমরা এক কাম করো। এখন কিন্তু ই সময় নায়। আমরা কিন্তু কিতা কইলা? তুমি না কইলা তারে শাস্তি দিবে কইলা না তুমি? এখন তো নাও টানা থাকি ফাও টানা অই গেছে। সারপ্রাইজ দিতে না নি গিয়া? ও, বুঝছি। এই, তুমরারে আইজকে ছাড়ি দিলাম, কিন্তু তুমরারে দিকে যাই। ফাও টানা। হ্যাঁ? হ্যাঁ? এই, কিতা ডায়লগ দিয়া গেল? আইজকে ছাড়ি দিল? মানে বুঝলাম না, এই। হ্যাঁ? বাটে তো লাগের খারাপ বে। বাগিয়া জানা কিতা স্বামীরে লইয়া? ওই, মদরিছ চাচারে খবরটা কইতাম নি? তে তো আর কইতাম নি কিতা, তাড়াতাড়ি আয়। তাড়াতাড়ি আয়। আচ্ছা, চাচা। ও আম্মা, আম্মা। কিতা রে? ও বারো। কি অইছে? দেখো এই। কার বাড়ি? তুমি না কইলা তুমার বাড়িত লইয়া যাইবায়? ওটা তো আমার বাড়ি। আমার আম্মারে সারপ্রাইজ দিবার লাগি তুমারে কইছিলাম না নি? ও সারপ্রাইজ দিবার লাগি লইয়া আইছি তুমারে। কিতা রে, ও বক্কর, কিতা অইছে? ও আম্মা, দেখো, ইয়া কারে লইয়া আইছি। ওটা তুমার বাড়ি? আহা, আও, আও, আও। ই কে বেটা? ই তুমার বৌমা বানাইতাম গো আম্মা। আমি তানরে বালা পাই, তাইন আমারে বালা পাইন। কিতার বালা পাওয়া? তুমার একটা বাড়ি, আমি তো বিশ্বাস করতে পারলাম না। তুমার বেশ পোশাক দেখিয়া তো কুনুদিন বুঝছি না তুমি ও ফ্যামিলি। ভাই, ভাই, ই কিতা কস রে? ও ফুড়ি তুই বালা পাস? আর ফুড়িয়ে কয় তুমার বেশভূষা দেখিয়া তাই বিশ্বাস করতে পারে না তুই যে ই ঘরর ফুয়া করি। কিতা কিতা কস গো মাই? তুমি যখন আমার লগে দেখা করাত আইছো, টেকা পয়সা লইয়া আইছো, তুমারে তো কুনুদিন আমি খালি আতে আইতে দেখছি না। হ্যাঁ, আমি তো টেকা পয়সা আম্মার চুড়ি, এর বাদে কানর মাই গো, কথা বেশি আছে। আমারে ফকির বানাই দিছইন, আমারে ফকির বানাই দিছইন। আমি বাঁশ কাটিয়া বাসন মাজি শিখিয়া দিতাম। ডিম বেচার, মুরুগ বেচার, আঁশ বেচার ওটা পয়সা। আমার মুরুগ নাই অই যায়, আঁশ নাই অই যায়, বড় মুরগা নাই অই যায়। আমার পুতে বেশি নাই। ইটা তুমারে পাইবার লাগি খালি, বুঝছো নি কিতা? বিশ্বাস করো। আমার লগে তুমি কত বড় একটা জিনিস করতে পারছো, তুমি আমারে অত বড় ধোঁকা দিছো তুমি। ও আব্বা, চিনছো নি? রাখো রে বাবা। আমি কিতা করলাম? ও গাও, তুমিও কম বাপর ঝি নায়। জাত মারিয়া আতো লইছো। তুমার বাপর নাম কিতা? তুমার তো মা বাপ ঠিক নাই। ইটা বেকতি। ও আম্মা, চিনবায় গো, চিনবায়, ওই যে মদরিছ টেকাআলা। মাই, মাই, ও মদরিছর ফুড়ি নি তুমি? হে তো বেটা কুটিপতি। হে কিলা তোরে দামান বানাই দিব, কছাই? বানাইবা আম্মা। আমি সারপ্রাইজ দিলাম। আমি তানরে সারপ্রাইজ দিলাম। তুমি আমার লগে অত বড় একটা জিনিস করতে পারলায়। আমি আমার মা বাপর একমাত্র ফুড়ি। ও তো, ও তো। এরে হুনো, তুমি করছো তুমার বাপর লগে বেইমানি, মার লগে বেইমানি, আর বেইমানর ফুড়িয়ে বেইমানি অইতো না নি? আমার পুতে করছে তুমার লগে বেইমানি, তবে আমি মা বেইমান নায়। বক্কর, তুমিও নি আমারে সারপ্রাইজ দিছো, তুমি আমারে ভাঙ্গা ঘরো আনিয়া তুললায়। ওই, ওই, সারপ্রাইজ। হ্যাঁ? সারপ্রাইজ, সারপ্রাইজ। বাহ, বাহ, আমারেও তো গো ভাই তুমি যে সারপ্রাইজ দিছো, শেষ পর্যন্ত তুমি ও ঘরো আইয়া উঠলায় নি? ধরতায় তো বাঘর লেঙ্গুড়ো ধরলায় না কেনে? তুমি ধরছো কার লেঙ্গুড়ো? ও মাই, আমি তো তুমার এর লাগি সুহাগ করি করি লাই দি দি মাথার উপরে তুলছিলাম, ও দৃশ্য দেখার লাগি নি? তুমার মায় আমারে কত বুঝাইছে, ফুড়িরে অত লাই দিও না। যে সময় যেটা কইছো, যে সময় টেকা পয়সা যেটা চাইছো, ওটাও আমি দিছি। কুনু সময় জিকাইতাম না টেকা পয়সা দি কিতা করছো না করছো। আর তুমি শেষমেশ আমারে ও সারপ্রাইজ দিলায় নি, শাম্মীর মা। সারপ্রাইজ দিছে আমার ফুড়িরে। দেখো সারপ্রাইজ। জানে করতো আমার খাটি আতর মতো ফুড়িরে আমি সুরমা নদীত ভাসাইয়া দিলাইতাম। হুনো, হুনো। আমার ওলা লাগে। হুনো রে ভাই, অখন ভাসাইয়া লাভ নাই। ভাসাইবার সময় ভাসাইছো না। হুরু থাকতে মারছো না, মরি যাইবো। আর বড় অইলে মারছো না, আত তুলি দিবো। যে ফুড়িয়ে বাপর লগে বেইমানি করতো পারে, এ ফুড়িয়ে জামাইর লগে করবো, হড়ির লগে করবো, সমাজর লগে করবো। তুমি গো মাই অতি লুভী। তুমার বাপে তুমারে টেকা দিয়া, লুভ করিয়া তুমারে মাথাত তুলছো। এই লুভে ফুড়ি নষ্ট অইছে, বুঝছো? তানরে আমি বারবার কইছি, তুমি লাই দিও না, লাই দিও না। ফুড়িয়ে কই যার, কিতা করের, কুন সময় কুনখান করের, তুমি জানো, জানিয়া উনিয়া না, 5000, 10,000, যখন যত টেকা চার, তাইন দিরা। ও দেখছো নি? দেখছো নি? লাই দিয়া দিয়া ফুড়িরে কিতা করছো? ভুল আমার অইছে, আমি কইলাম না নি, আমি হুয়াক করি করি মাথার উপরে তুলি দিছি। হ্যাঁ, এই বেটি, তোর মনো যখন ইলান আছিল, আমারে কইলে না কেনে? বালা কথা, আমারে কইতে পারছস না, তোর মারে কইলে না কেনে? দেখতে আছিল কিতা করি, তুই শেষমেশ আমার মুখো চুন কালি দিলে, হ্যাঁ? তোর গেছ থাকিন আমি তো এই জিনিস পাইমু কুনুদিন কল্পনাও করছি না। ও আম্মা, তুমি ইতা কররায় কেনে? তারা তো পয়সাআলা, আমরার ঘর তো ভাঙ্গা, আমরার লাগি তো ভালা অইছে। চুপ, খবরদার, বেতমিজর বাচ্চা, বেতমিজ। যে ফুড়িয়ে বাপর লগে বেইমানি করছে, ই ফুড়িয়ে কাইল বাদ পরশু তোর লগে বেইমানি করছে। আমি বাগড়া ফুড়ি, আমার ভাঙ্গা ঘর তুলতাম না। আমার টেকা না থাকতো পারে, কিন্তু আমার সম্মান টন্টো না। আমি দরকার অয় ফকিরর ফুড়ি এগু আনমু, বুঝছস নি? জাতিয়ালা কুত্তার ফাও আতাইলেও সম্মান আছে, বুঝছস নি? তোর অত বড় সাহস। আর মাই গো, তোর বাপে তোরে লুভ দেখাই দেখাই, বুঝছস নি? আর লেই দি দি দি, হুয়াক করিয়া তোরে মাথাত তুলিয়া সর্বনাশ করছে। বাপর ইজ্জত বায় তুকাইলে না, মার ইজ্জত তুকাইলে না। এই ফুড়িয়ে কি এই বাড়ির ইজ্জত, তোর ইজ্জত, আমার ইজ্জত তুকাইবো? কুনু সময় না। যে বেইমান, হে বারবার বেইমানি করে। আমার ফুড়িরে একলা দুষিও না গো বইন, তাইর বাপে হুয়াক করি করি তাইরে মাথার উপরে তুলি লিছে। হুনো রে ভাই, তুমার ফুড়িরে আমার ঘরো জাগা দিতাম না, তুমার বাগড়া ফুড়ি আমার ঘরো জাগা অইতো না। কথায় আছে না নি, বড়তায় পাপ করইন আর হুরুতার উপরে করবে। তুমি লুভ দিয়া ফুড়িরে নষ্ট করছো, তুমার ফুড়ি তুমি লইয়া যাও, আমার ঘরো জাগা নাই। হ্যাঁ? ই কিতা কয়? আমি ই ফুড়িরে নিয়া কিতা করতাম? কেনে? আগে তুমারে কইছলাম না নি, অত হুয়াক